जुरियार निजजुरिया आरु हिंगारित आरक्षीर अभियान आरक्षे पृथके पृथके चलवा एक अभियान एखन बाइक आरु एखन चारिचकिया वाहनर लगते एघार ग्राम ड्रग्स आरु दुखन निरानब्बे बटल निषिद्ध कफ सिराप जब्द करे आरक्षीर एक अभियान कालत दुटाकै सरबराहकारीक आरक्षे आटक करिबलै सक्षम हय धृत सरबराहकारी दुटा क्रमे तिनिचुकियार नुरुल हक आरु नगाव फौजदारीपट्टिर इरशाद आली दीर्घदिन धरी निषिद्ध कफ सिराप और ड्रग्सर अबाध बेहा चल जार परिप्रेक्षित गोपन सूत्र पम खेदी जुरिया आरक्षे ड्रग्सह आटक सक्षम है दुई सरबराहकारी सम्प्रति दुटाके आटक कर जुरिया आरक्षे इतिम्य तदंत आरम्भ कर रातिपुवा দশটা বজাত আমি খবর পালো যে নিজজুরিয়া গাঁৱত এখন বাইকত এজন লড়াই ড্রাগস লৈ গৈ আছে ইনফরমেশন পাই ওসি স্যার আৰু মই পার্টি লৈ গলো রাস্তাতে তেওঁ গাড়ি এখন লৈ আহি থকা পালো পাই পেলাই গাড়িখনক তেওঁ গাড়ি হওয়া আটক করিলো আটক করার পিছত গাড়িখন চেক করার পিছত চিত্রৰ তলত এটা সাবনৰ বাকচত এঘাৰ গ্রাম ড্রাগস উদ্ধার করা হয় আৰু লড়াজনক এরেস্ট করা হয় নেক্সট সন্ধিয়া চাৰে চাৰিটা মান বজাত আৰু এটা ইনফৰমেশ্যন আহিল যে সিংগাৰী গাঁৱৰ সিংগাৰী মাদ্ৰাছা গাঁৱত এজন ল'ৰাই মানে এইটো লিকু যিটো কাপ চিৰাপ বুলি কয় সেইটো অবৈধভাৱে নগাঁও ফালৰ পৰা এখন গাড়ী কাৰ এখন বগা ৰঙৰ কাৰত আহি আছে আৰু ইয়াতে সিংগাৰী মাদ্ৰাছাৰ নাম আছিলে মানিকুল ইছলাম মানিকুল ইছলামৰ তাত হেণ্ডঅভাৰ কৰিব গতি ইনফরমেশন পাই ওসি সাহেব মই স্টাফ হওয়া গলো গৈ স্পটতে মালটো হ্যান্ডওভার করে থাকা সময়তে 299 বটল আর পার বটল 100 ml কফ সিরাপ এটি যেটা মানে নট ফর সেল বলে লিখা আছে এটা অবৈধভাবে ব্যবহার করে আছে আর লগে লগে যিজনে লৈ আহিছিলে গাড়ি হওয়া তেও মাল হওয়া ডিটেন করা হয় गाड़ी जब्द कर